새 식구 맞이한 기념으로 오늘은 꼭 가볼 때가 있다고 합니다. 엄마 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 손주 며느리 왔어 엄마 인사드리러 그동안 잘 있었어 엄마 아들이 결혼하고 손주 며느리 인사 시킬 겸 오랜만에 찾은 친정어머니의 묘지 너무 오랜만에 왔지 엄마 미안해 자주 못 왔어 엄마 내가 술 한잔 올릴게 힘들 때 유일하게 감싸준 어머니 바쁘다는 핑계로 자주 찾지 못한 게 죄스럽기만 합니다 엄마 너무 고맙고 너무 감사해 그리고 엄마가 지금 우리 식구들 보살펴주는 거 너무 잘 알고 있어 편하게 엄마가 편하게 지냈으면 좋겠어 그땐 왜 그 마음을 몰랐는지 부모가 돼서야 알게 된 어머니의 마음 따뜻한 말 한마디 건네지 못한 뒤늦은 후회만 밀려옵니다 할머니지만 엄마 같은 할머니 좀 용돈도 많이 못 들고 좀 그리고 이렇게 결혼 모습도 못 보여드리고 이런 일에서도 그리운 어머니의 모정 이른 일에서도 그리운 어머니의 모정 로봇 아닙니다 에티스트 을